네, 감사합니다. 저는 영화 연출 맡은 박동수입니다. 같이 많이 와주셔서 감사드리고요. 영화 속에 제 마음을 심으려고 굉장히 재밌게 다 많이 응원 주니까요. 인터뷰 할게요. 감사합니다. 네, 안녕하세요. 영화 헤어에서 정소울 역을 맡은 한옥주입니다. 반갑습니다. 영화 헤어와 작년 한 해 1년이라는 긴 시간 동안 정말 열심히 혼신을 다해서 많은 분들이 열정을 가지고 최선을 다한 작품인데요. 오늘 이렇게 귀한 시간 내주셔서 저희 헤어와를 보러 와주신 관객 한 분 한 분께 진심으로 감사드리고요. 오늘 재밌게 보셨으면 돌아가시는 길에 많은 분들이 더 많은 분들이 볼 수 있게 입소문 부탁드립니다. 그럼 최고의 사랑 거짓말쟁이 하지만 현실에서 최고의 매력남 유연석 배우를 소개합니다. 네, 안녕하세요. 거짓말쟁이가 되어버린 이은웅 역할의 유연석입니다. 반갑습니다. 오늘 지금 영화 보셨으면은 거의 오전부터 움직이셔가지고 극장에 오셨을 텐데 이렇게 저희 영화 선택해 주시고 이렇게 보러 와주셔서 너무 감사드리고요. 글쎄요, 저는 촬영하면서 제가 그렇게 나쁜 놈일 거라고 생각하지 않았는데 여자분들이 굉장히 분노하시더라고요. 옆에 남자친구분 여자친구한테 잘하세요. 너무 우리 노래 잘하죠. 저도 촬영하면서도 너무 깜짝 놀랐었고, 다 우리 배우분들이 직접 진짜 열심히 연습해가지고 했는데 어떻게 잘 오셨는지 모르겠네요. 여러분들 지금 찍으시는 사진들 개인 소장하지 마시고 각자 하시는 SNS에 샵 헤어와 이런 샵 재밌다 꿀잼 핵잼 이런 거 하면서 한효주 천우희 이쁘다 그래서 올려주시면 감사하겠습니다. 다음으로 아름다운 여배우 나의 뮤즈 우희 씨를 소개하도록 하겠습니다. 안녕하세요. 서연희 역을 맡은 천우입니다. 만나서 반갑습니다. 영화 재밌게 보셨나요? 네. 노래도 좋죠? 네. 저희가 진짜 10개월 동안 피땀 흘려서 만든 영화인데 여러분 마음에 쏙 드셨으면 좋겠고요. 오늘 이렇게 주말인데 귀한 시간 내주셔서 감사합니다. 그리고 역시나 SNS랑 많은 홍보 부탁드릴게요. 오늘 시간 내주셔서 감사하고 저 그리고 그렇게 나쁜 여자 아니에요. 약간 뺏은 것처럼 보이지만 그럴 만한 이유가 다 있다고 생각합니다. 그렇죠? 네. 아니에요? 아니에요. 네, 알겠습니다. 오늘 정말 감사드리고요. 여러분 마음에 쏙 드는 그런 헤어와 작품이었으면 좋겠습니다. 많은 홍보 부탁드릴게요. 오늘 시간 내주셔서 감사합니다. 그럼 저희는 인사드리고 물러가겠습니다. 자, 촬영 경례. 감사합니다. 한여도 이쁘다. 자, 박수. 안녕하세요. 저는 이 영화 연출을 맡은 박동식입니다. 제가 그때 저희의 마음을 담으려고 굉장히 애를 썼는데 그걸 조금 영화 보시면서 느끼실 수 있었으니 좋은 것 같고요.
많이 와주셔서 너무 감사드리고 정말 재밌게 보시면은 저희 응원을 좀 많이 부탁드립니다. 네, 여기서 소개해드릴게요. 오늘 처음에 씨는 촬영 중에 왔습니다. 네, 안녕하세요. 영화 헤어와에서 마지막 생 정소율 역을 맡은 한유주입니다. 반갑습니다. 오늘 이렇게 주말인데 귀한 시간 내주셔서 영화 헤어를 보러 와주신 관객 여러분 한 분 한 분께 진심으로 감사드립니다. 영화 헤어와는 작년 한 해 1년이라는 긴 시간 동안 정말 많은 분들이 열정을 담아서 땀을 흘리며 최선을 다한 작품이니까요. 오늘 보시고 아무쪼록 재밌게 즐겨주시고 좋으셨으면 돌아가시는 길에 주변에 좋은 입소문 많이 부탁드릴게요. 그럼 최고의 매력남 어깨 깡패? 하나? 되려나? 네, 최고의 매력남 유연석 배우를 소개합니다. 깡패 아닌데. 네, 안녕하세요. 네, 작곡가 김윤우 역할을 맡은 유연석입니다. 반갑습니다. 점심은 맛있게 드셨나요? 못 드셨어요? 네. 영화 보시고 나서 꼭 챙겨 드시길. 저희도 오면서 그냥 도시락 먹고 왔었는데 이렇게 점심 시간에 맛있는 점심 드시고 또 이렇게 주말에 저희 영화 선택해 주셔서 너무나 감사드리고요. 지난 한 해 굉장히 열심히 촬영했던 작품이고 또 특히나 우리 두 여배우분들이 너무나 열연을 펼친 작품입니다. 특히나 많은 것들을 해냈어야 됐어요. 특히 노래 같은 경우에도 그렇고 보시면은 진짜 이분들이 부른 노래들이 맞나 의심이 될 정도로 너무 잘했는데 100% 이분들이 직접 노래한 게 맞으니까 제가 보증합니다. 네, 여러분들 아무쪼록 재밌게 봐주시고요. 네, 재밌게 보셨으면 가시는 길에 또 주변에 좋은 입소문 부탁드리도록 하겠습니다. 다음으로는 저의 음악적 뮤즈 우리 아직 내용을 모르시는 분들도 있단 말이에요. 진정하세요. 네, 우희 씨를 소개하도록 하겠습니다. 네, 안녕하세요. 서연이 역을 맡은 천우입니다. 만나서 반갑습니다. 네, 오늘 이렇게 비도 오고 이른 시간에 시간 내주셔서 정말 감사드립니다. 저희 영화 10년 동안 정말 열심히 만들었고요. 저랑 혜주는 노래도 열심히 불렀고 그리고 우리 윤우, 연석 오빠는 피아노도 정말 실제로 치거든요. 저희의 어떻게 보면 장기자랑처럼 여러 가지 매력을 뽐낸 시간인데요. 여러분들한테 영화 마음에 쏙 드셨으면 좋겠고 그리고 어떤 한 감정, 어떤 한 느낌, 재미라든지 꼭 하나쯤은 가져가셨으면 좋겠습니다. 오늘 시간 내주셔서 감사드리고요. 영화 재밌게 봐주세요. 감사합니다. 네, 그럼 저희는 인사드리고 물러가겠습니다. 자, 촬영 경례 영화 재밌게 보세요. 주세요. 안녕하세요. 박수. 박수 좀 많이 부탁드립니다. 안녕하세요. 저는 영화 해와의 연출을 맡은 박승식입니다. 저희 해와 영화 속에 저와 연기자들의 마음을 심들하고 굉장히 애썼는데 영화 보시면서 그걸 좀 느낄 수 있으셨으면 좋겠고요. 영화 재밌게 보시면은 나중에 좀 많이 응원을 부탁드리겠습니다. 저희 연기자들 소개해드리겠습니다. 손우희 씨는 촬영 중에 오셨어요. 네, 안녕하세요. 영화 헤어와에서 마지막 희생 정소율 역을 맡은 한유주입니다. 반갑습니다. 네, 이렇게 주말인데 귀한 시간 내주셔서 영화 헤어와를 보러 와주신 관객 여러분께 진심으로 감사드립니다. 영화 헤어와는 작년 한 해 정말 1년 동안 많은 사람들이
열정을 쏟아부은 그리고 여기 멋진 배우분들께서도 정말 여러 가지로 도전해야 될 게 많았던 작품인데요. 정말 최선을 다한 작품이니까 오늘 아무쪼록 즐겨주시고 좋으셨으면 돌아가시는 길에 좋은 입소문 많이 부탁드립니다. 그럼 최고의 매력남 유연석 배우를 소개합니다. 네, 안녕하세요. 작곡가 김윤우 역할을 맡은 유연석입니다. 반갑습니다. 저희 영화 관객층이 굉장히 다양하네요. 네, 너무 기분이 좋고요. 네, 그쵸. 네. 아무쪼록 재밌게 보셨으면 좋겠고, 작년에 우리 배우분들과 함께 너무 재밌게 찍은 것 같아요. 특히나 이렇게 아름다운 두 여배우와 함께 촬영을 했다라는 것 자체가 너무나 큰 영광이고 너무 즐거운 시간이었습니다. 물론 이제 구박도 많이 받고 그랬었는데 너무 재밌었어요. 네. 영화 보시면 아시겠지만 우리 배우분들의 여러 가지 노력이 담겨 있는 영화니까요. 재밌게 봐주셨으면 좋겠고 눈으로만 즐기지 마시고 저희 우리 배우분들이 부르는 노래까지도 귀로 담아주시고 또 우리 감독님께서 전달하시고 싶었던 어떤 그런 메시지나 이야기들을 또 마음 깊이 담아가셨으면 좋겠습니다. 네. 다음으로 우리 아름다운 배우, 네. 저희 음악적 뮤즈 천의 씨를 소개하도록 하겠습니다. 네, 안녕하세요. 서연이 역을 맡은 천혜입니다. 만나서 반갑습니다. 이렇게 주말에 그것도 영화관에서 이 봄날에 저희 영화를 택해주셔서 정말 감사드립니다. 네, 저희 10개월 동안 정말 열심히 준비해서 만들었고요. 앞에서 말씀드린 것처럼 저랑 효주는 정말 열심히 노래 연습을 하고 노래를 불렀고요. 연석 오빠는 직접 피아노도 치고 여러 가지 장기 자랑을 하듯이 여러 매력을 뽐내봤습니다. 여러분 마음에 쏙 들었으면 좋겠고요. 영화 재밌게 보시고 많은 홍보 부탁드릴게요. 오늘 시간 내주셔서 감사합니다. 네, 그럼 저희는 인사드리고 물러가겠습니다. 자, 촬영 경례. 영화 재밌게 보세요. 영화 재밌게 보세요. 네. 수고 많이 부탁드립니다. 안녕하세요. 영화 해와 연출만 박성진입니다. 영화 재밌게 보셨으면 조회수 많이 알려주시고요. 제 연기자도 소개해드리겠습니다. 한혜주 네, 안녕하세요. 정수 역을 맡은 한유주입니다. 반갑습니다. 반갑습니다. 이렇게 귀한 시간 내주셔서 영화 헤어를 보러 와주신 여러분 진심으로 감사드립니다. 참 영화 찍으면서 1년이라는 긴 시간 동안 참 처절했는데요. 저를 힘들게 한 장모님을 모셔왔어요. 최고의 사랑 거짓말쟁이! 그치만 현실에서 최고의 매력남 우리 유연석 배우님을 소개합니다. 그러고 싶지 않았어요. 네, 이렇게 두 여배우 때문에 촬영이 힘들었던 네, 유연석입니다. 반갑습니다. 참 한 사람의 사랑을 받는 것도 영광인데 두 분의 사랑을 동시에 받으니까 쉽지 않더라고요. 네, 근데 너무나 행복했던 기억이기도 하고 촬영하면서 너무 재밌었던 것 같아요. 네. 그리고 우리 두 배우분들의 또 노래 실력을 보면서 감탄하면서 참 촬영을 했던 것 같고요. 네. 이렇게 저희 영화 찾아주시고 재밌게 봐주셔서 감사드리고요. 재밌게 보셨나요? 네.
노래 너무 잘하죠? 나빴어. 몇 살이세요? 아, 제가 그렇게 나쁜지 몰랐어요. 근데 저도 영화를 보고 나니까 되게 나쁜 놈이 되어 있더라고요. 네. 그 남자친구분이랑 또 여자친구분 같이 오신 분들 여자친구한테 잘하세요. 네. 큰일 납니다. 네. 네, 말이 너무 길었죠. 네, 다음은 제 음악적 뮤즈 네, 아름다운 배우 천의 씨를 소개하도록 하겠습니다. 네, 안녕하세요. 서연이 역을 맡은 천우입니다. 만나서 반갑습니다. 저도 나빴죠? 감사합니다. 오늘 이렇게 봄날에 저희 헤어와 선택해주셔서 정말 감사합니다. 정말 열심히 만들었고요. 저희 배우들, 스태프들 정말 고생 많았는데 이렇게 개봉을 해서 너무 감동스럽습니다. 영화 마음에 드셨으면 좋겠고 그리고 마음에 드셨다면 홍보도 많이 부탁드릴게요. 네, 오늘 감사합니다. 네, 저희 영화 보셨다시피 두 배우들 노래 다 포함된 OST가 4월 18일 날 음원으로 출시될 예정이에요. 많은 관심 부탁드릴게요. 네, 그럼 저희 인사드리고 물러가겠습니다. 자, 죄송합니다. 네, 그리고 이벤트를 할 예정인데요. 각 배우 세 분께서 좌석에 아마 그 가장 호응 많이 해주신 분들한테 좌석을 불러드릴 거예요. 네, 3명 추첨하겠습니다. 자, 먼저 한효주 씨. 네, 앞에 가시고 연석 씨. 저 아까 나빴어 하셨던 분. 저기 아까 뒤에 계신 아버님. 네. 네, 그럼 저희 인사드리고 물러가겠습니다. 자, 촬영 정리 감사합니다. 네, 작곡가 김윤호 역할을 맡은 유현석입니다. 반갑습니다. 네, 지난해 이렇게 두 여배우분들과 함께 촬영을 했는데 너무나 영광이었고 이렇게 한 명의 배우의 사랑을 받아도 과분했지만 두 분의 사랑을 받으니까 촬영하면서 쉽지 않더라고요. 근데 언제 또 이렇게 많은 분들의 사랑을 받으면서 촬영을 할까 싶기도 하고 너무 즐거웠습니다. 여러분들도 영화 재미있게 보셨으면 좋겠고 또 특히나 우리 두 여배우분들이 굉장히 많은 것들을 해내야 했어요. 제가 또 촬영하면서 진짜 이렇게 노래를 잘할 수 있는 거야? 라고 놀라면서 제가 촬영을 했었는데 기대 잔뜩 하시고 보셔도 좋습니다. 주말에 이렇게 극장 찾아주시고 또 저희 영화 찾아주셔서 너무나 감사드리고요. 지금 이렇게 열심히 찍고 계신 사진들 혼자만 간직하시지 마시고 각자 하시는 SNS에 많이 올려봐 주시면 감사하겠습니다. 다음으로는 저희 음악적 뮤즈 아름다운 배우 천의 씨를 소개하도록 하겠습니다. 네, 안녕하세요. 헤어와에서 서연이 역을 맡은 천우입니다. 만나서 반갑습니다. 이렇게 봄날에, 그것도 주말에 저희 헤어와 영화 선택해 주셔서 정말 감사드립니다.
10개월 동안 저희 배우 스텝 모두 누구라고 한 명 빠짐없이 정말 열심히 만들었는데요. 그렇게 열심히 만든 만큼 여러분 마음에 쏙 들었으면 좋겠습니다. 네, 오늘 영화 재밌게 보시고요. 그리고 재밌게 보신 만큼 또 SNS에 열심히 홍보 부탁드릴게요. 네, 오늘 재밌게 보시고 조심히 돌아가세요. 감사합니다. 그럼 저희 인사드리고 물러가겠습니다. 자, 차 정리. 저희 연기자들한테 박수 좀 많이 주세요. 안녕하세요. 저는 영화 해외 연출 맡은 박흥식입니다. 오늘 이렇게 많이 해주셔서 감사드리고요. 저희 오늘 천우희 씨는 지금 작품 하고 계시는데 잠깐 시간 내셔가지고 오늘 무대이라고 영화 속에다 그 저와 연기자들의 마음을 심으려고 굉장히 노력을 많이 했어요. 영화 보시면서 그 마음이 좀 느껴지셨으면 하고요. 영화 재밌게 보시면 저희 응원을 좀 만들겠습니다. 영화 재밌게 보세요. 네, 안녕하세요. 영화 헤어와에서 마지막 기생 정소율 역을 맡은 한유주입니다. 반갑습니다. 오늘 주말인데 이렇게 귀한 시간 내주셔서 영화 헤어와를 보러 와주셔서 진심으로 감사드립니다. 정말 작년 한 해 최선을 다해서 혼신을 다해서 촬영한 작품인데요. 아무쪼록 오늘 재밌게 즐겨주시고 좋으셨으면 주변에 좋은 입소문 많이 부탁드릴게요. 네, 오늘 참 멋지고 아름다운 배우 두 분을 또 모셨는데요. 최고의 매력남 유연석 배우님을 소개합니다. 네, 아름다운 배우 한효주 씨께 소개를 받은 윤우 역할의 유연석입니다. 반갑습니다. 이 주말에 저희 영화 이렇게 찾아주셔서 너무 감사드리고요. 재밌게 봐주셨으면 좋겠어요. 작년 한 해 동안 이 배우분들과 함께 너무나 열심히 촬영했었고 또 촬영하면서 이렇게 아름다운 두 여배우의 사랑을 언제 또 받아보나 라고 감사하면서 촬영을 했었는데 여러분들도 재밌게 봐주셨으면 좋겠고 작년에 촬영하면서 많이 놀랬던 것 같아요. 이 두 분 연기하시는 것도 보고 또 이렇게 작품 준비하면서 노래 하시는 것도 보고 너무 놀랐는데 보시는 여러분들도 귀를 의심하지 마시고 제가 보증합니다. 이분들의 목소리로 다 부른 노래들이니까요. 재미있게 봐주시고요. 지금 찍고 계신 사진들 개인 소장하지 마시고 주변에 널리 알려주시면 감사하겠습니다. 영화 속 제 음악적 뮤즈 천우희 씨를 소개하도록 하겠습니다. 네, 안녕하세요. 헤어와에서 서연이 역을 맡은 천우입니다. 만나서 반갑습니다. 네, 이런 주말에 봄날에 그리고 영화관에서 다른 영화도 아니고 헤어와를 선택해주시면 정말 감사드립니다. 저희 10개월 동안 배우 스텝 모두 한 명도 빠짐없이 정말 열심히 만들었고요. 저희 배우들 꼭 장기 사랑하듯이 여러 가지 매력을 뽐내봤습니다. 여러분 마음에 쏙 들었으면 좋겠고요. 그리고 오늘 재밌게 봐주시고 재밌으신 만큼 또 홍보 부탁드릴게요. 재밌게 보시고 조심히 돌아가세요. 감사합니다. 네, 그럼 저희 인사드리고 물러가겠습니다. 자, 촬영 정리. 박수 좀 많이 부탁드릴게요. 저희 연기들 너무 멋있죠?
안녕하세요. 저는 영화 헤어를 연출한 박흥식입니다. 많이 봐주셔서 너무 감사드리고요. 영화 속에 저와 저희 연기자들, 스태프들이 마음을 품으려고 되게 많이 노력을 했는데 좀 느껴지는 영화 재밌게 보셨으면 주변에 좀 많이 알려주십시오. 연기자들한테. 네, 안녕하세요. 이번에 정소율 역을 맡은 한효주입니다. 반갑습니다. 감사합니다. 이렇게 토요일이고 주말인데 귀한 시간 내주셔서 영화 헤어와를 선택해주신 여러분 진심으로 감사드립니다. 영화 헤어는 작년 한 해 1년이라는 긴 시간 동안 정말 많은 분들이 열정을 가지고 혼신의 힘을 다해서 찍은 최선을 다한 작품인데요. 오늘 아무쪼록 즐거우셨다면 돌아가시는 길에 좋은 입소만 부탁드립니다. 네, 그럼 최고의 사랑 거짓말쟁이 저를 참 1년 내내 힘들게 했던 하지만 현실에선 최고의 매력남 우리 유연석 배우님을 소개합니다. 네, 김윤우 역할을 맡은 유연석입니다. 반갑습니다. 나까지 노래했으니까 이제 너도 해야 되겠다. 그러네. 네. 지난 한 해 이 양쪽이 두 배우분들의 사랑을 한 몸에 받으면서 촬영하니까 너무나 영광이기도 하지만 쉽지 않더라고요. 네, 두 사람의 사랑을 동시에 받으니까. 네. 그러다 보니 어쩌다 보니까 이 거짓말쟁이가 되고 나쁜 놈이 되어버렸더라고요, 영화 속에서. 네. 그 커플분들 오신 분들, 네, 여자친구분한테 잘하세요. 너무 지금 효주 씨랑 우희 씨 보면서 너무 눈에서 하트 날리면 질투하니까요. 네, 여자들의 질투는 무섭습니다. 네. 너무 열심히 촬영했었는데 어떻게 재밌게 봐주셨는지 모르겠고요. 너무 노래 잘하죠. 네, 진짜 저도 깜짝 놀랄 정도로 촬영할 때 그랬었는데 우리 배우분들의 그런 노력들이 헛되이 되지 않게 지금 찍고 계신 사진들 절대 개인 소장하지 마시고 널리 알려주시면 감사하겠습니다. 예, 샵 헤어화 아시죠? 네, 이렇게 넣으셔가지고 올려주시면 참 감사하겠습니다. 네, 저의 마지막 사랑. 진정하세요. 영화 끝났어요. 진정하세요. 저의 뮤즈 우희 씨를 소개하도록 하겠습니다. 노래해야 되는 건가요? 네. 봄바람 부네 온 지천에 진달래 피네 봄이 왔네. 안녕하세요. 서연이 역을 맡은 선우입니다. 반갑습니다. 네. 뭐 하시는 거예요? 진짜? 이런 좋은 봄날에 그것도 주말에 많은 영화도 있는데 저희 헤어와를 선택해 주셔서 정말 감사합니다. 영화 재밌게 보셨나요? 네. 저 너무 나쁜 여자 아니죠? 네. 전우희 씨는 지금 촬영 중에 시간을 내셔가지고 정말 제가 도움이 될까 모르겠지만 저희 10개월 동안 정말 열심히 만들었고요. 저희 배우들, 어떻게 보면 저희 배우들이 약간 장기자랑 하듯이 매력을 한번 뽐내봤는데 여러분 마음에 영화가 쏙 마음에 들었으면 좋겠고요. 그리고 재밌게 보시고 재밌게 보신 만큼 홍보도 많이 부탁드릴게요. 괜찮아요? 네, 감사합니다. 오늘 재밌게 보시고 조심히 돌아가세요. 네, 감사합니다.
네, 지금 저희 배우분들이 부르는 노래 4월 18일 월요일에 저희 OST로 음원 출시될 예정이니까 많은 관심 부탁드리고요. 저희가 이벤트 준비했어요. 새 배우분이 각각 그 호응 많이 해주시는 분들을 하나씩 드리겠습니다. 자, 네, 저 이거 컵받침이에요. 네. 네, 좀 약소하지만 기뻐해 주셔서 감사합니다. 네, 그럼 저희 인사드리고 물러가겠습니다. 촬영 경례 감사합니다. 안녕하세요. 저는 이 영화 연출 맡은 박경식입니다. 봄날 와주셔서 너무 감사드리고요. 영화 재미있게 보시면은 응원을 좀 많이 부탁드립니다. 저희 천우희 씨는 지금 작품을 찍고 계시는 과정인데 시간 내셔가지고 왔습니다. 감사합니다. 네, 안녕하세요. 영화 헤어와에서 마지막 기생 정소율 역을 맡은 한효주입니다. 반갑습니다. 영화관이 정말 크네요. 춤춰도 되겠어요. 네, 오늘 주말인데 이렇게 귀한 시간 내주셔서 영화 헤어와를 선택해주신 여러분 진심으로 감사드리고요. 오늘 아무쪼록 재밌게 즐기고 돌아가시는 길에 좋으셨으면 주변에 좋은 입소문 많이 부탁드립니다. 네, 최고의 매력남 유연석 배우님을 소개합니다. 네, 아름다운 배우의 소개를 받은 유연석입니다. 반갑습니다. 주말에 이렇게 저희 영화 찾아주셔서 너무나 감사드리고요. 지난 한 해 참 즐거웠어요. 저희 양쪽에 이렇게 계신 너무나 아름다운 배우분들과 한 작품에서 호흡을 맞출 수 있어서 너무나 기분이 좋았고, 하지만 이 두 여배우의 사랑을 한 몸에 받으면서 촬영하니까 쉽지 않더라고요. 저희 영화에 우리 배우분들이 많은 땀과 노력을 통해서 좋은 연기들을 보여주셨는데, 특히나 또 노래하는 장면들도 있는데 제 귀를 의심할 정도로 너무나 노래를 잘하시더라고요. 여러분들 100% 이 배우분들이 직접 부른 노래니까 제가 보증합니다. 영화 아무쪼록 재밌게 봐주셨으면 좋겠고요. 영화 보시면서 저 영화 특히 음악과 함께하는 영화니까 또 귀로도 함께 또 즐겨주시고, 또 우리 감독님께서 하시고 싶었던 어떤 이야기의 얘기들과 그런 것들도 마음에 담아가셨으면 좋겠습니다. 감사합니다. 다음으로 영화 속 제 음악적 뮤즈 천우희 배우를 소개하도록 하겠습니다. 네, 안녕하세요. 서연희 역을 맡은 천우희입니다. 만나서 반갑습니다. 여기 관이 더 비싸다고 들었는데 맞나요? 네. 감사합니다. 이렇게 좋은 주말에 많은 영화도 있는데 영화를 선택해 주셔서 너무너무 감사드리고요. 저희가 10개월 동안 정말 열심히 준비했습니다. 장기자랑 하듯이 저희의 매력을 마음껏 뽐내봤는데 여러분 마음에 드셨으면 좋겠고, 마음에 드셨다면 좋은 입소문도 많이 부탁드릴게요. 영화 재밌게 보시고 조심히 돌아가세요. 오늘 와주셔서 정말 감사합니다. 감사합니다.
네, 그럼 저희 인사드리고 물러가겠습니다. 자, 촬영 경례. 영화 재밌게 보세요. 안녕하세요. 네, 연기자들한테 안녕하세요. 저는 영화 헤어를 연출한 박의진입니다. 영화 속에다가 저와 저희 연기자들, 스태프들의 마음을 심으려고 굉장히 노력을 많이 했는데 되게 느껴지실지 모르겠어요. 그랬으면 좋겠고요. 영화 재밌게 보시면은 주변에 좀 많이 좀 알려주십시오. 저희 연기자들 힘 좀 많이 나게. 네, 한효 씨 소개하겠습니다. 안녕하세요. 영화 헤어와에서 마지막 기생 정수율 역을 맡은 한유주입니다. 반갑습니다. 주말인데 이렇게 귀한 시간 내주셔서 영화 헤어와를 보러 와주신 관객 여러분 한 분 한 분께 진심으로 감사드립니다. 네, 헤어와는 작년 한 해 정말 1년이라는 긴 시간 동안 최선을 다해서 촬영한 작품인데요. 아무쪼록 재밌게 즐겨주시고 좋으셨으면 돌아가시는 길에 많은 입소문 부탁드립니다. 네, 그럼 최고의 매력남 잘생겼죠? 네. 이윤석 안아달래요. 안아드렸어요? 네. 한 번도 안아달래요. 네, 최고의 매력남 이윤석 배우님을 소개합니다. 네네, 작곡가 김윤호 역할을 맡은 유현석입니다. 반갑습니다. 와, 이 관은 거의 다 관객들로 꽉 찼네요. 네. 더군다나 우리 관객분들의 연령대도 굉장히 다양한 것 같고, 네, 너무 기분이 좋네요. 네. 커플들도 많이 보이고, 네. 영화를 보시면 알겠지만 남자분들 여자친구한테 잘하세요. 네. 저기 남자친구 등을 토닥토닥 두드리시는데 잘하세요. 네. 촬영하면서 이 아름다운 두 여배우분들의 사랑을 한 몸에 받으면서 촬영하니까 너무나 행복했고, 또 하지만 또 그게 쉽지만은 않더라고요. 네. 너무나 행복한 시간이었고요. 촬영하면서 저희 배우분들이 너무나 열심히 노력해서 만들어낸 결과물들이에요. 특히나 노래들도 너무나 열심히 불러줬고, 제 귀를 의심할 정도로 이분들의 목소리가 맞나 싶을 정도로 너무 잘해줘가지고 관객분들도 절대 귀를 의심하시지 마시고 제가 보증합니다. 100% 이분들이 노래를 불렀으니까 네, 잘 들어봐 주시고요. 저희 영화 눈으로도 감상하실 수 있고 또 귀로도 들으실 수 있고 또 마지막으로 또 마음으로 담아가실 수 있는 영화니까요. 아무쪼록 재밌게 봐주시고요. 지금 찍고 계신 사진들 절대로 개인 소장하지 마시고 널리 SNS 통해서 네, 샵 헤어와 네, 샵 한효주 천우의 여신 네, 뭐 이렇게 해가지고 좀 올려주시면 감사하겠습니다. 네. 다음은 아름다운 배우 저희 뮤즈 네, 천우희 씨를 소개하도록 하겠습니다. 안녕하세요. 헤어와에서 서연희 역을 맡은 천우입니다. 만나서 반갑습니다. 네, 이렇게 좋은 날 다른 영화들도 아니고 우리 헤어와 영화를 선택해 주셔서 정말 감사합니다. 10개월 동안 배우들이 열심히 만들었는데요. 저희가 뭐 장기자랑 하듯이 여러 가지 매력을 뽐내봤습니다. 여러분 마음에 쏙 들었으면 좋겠고요. 마음에 드신 만큼 또 홍보도 많이 부탁드릴게요. 괜찮을까요? 네! 감사합니다. 네, 오늘 영화 재밌게 봐주시고요. 그리고 재밌게 보시고 조심히 돌아가세요. 네, 오늘 정말 감사합니다. 네, 저희 인사드리고 물러가겠습니다. 촬영 경례. 영화 재밌게 보세요. 완전 이뻐요. 영화
재밌게 보십시오. 영화 해월 연기자 박성식입니다. 저희 영화 속의 저와 저희 연기자들 그리고 스태프들의 그 마음을 심으려고 굉장히 애를 썼는데요. 그게 여러분 영화 보시는 동안에 느껴졌으면 좋겠어요. 저희 연기자들 너무 고생 많으셨으니까 박수 좀 많이 주시고요. 힘 좀 낼 수 있게 영화 재밌게 보시면은 나중에 응원의 메시지 좀 많이 부탁드리겠습니다. 감사합니다. 안녕하세요. 영화 헤어에서 말씀하신 정소율 역을 맡은 현미수입니다. 반갑습니다. 주말인데 이렇게 귀한 시간 내주셔서 헤어와를 선택해주신 관객 여러분 진심으로 감사드립니다. 정말 최선을 다해서 찍은 영화니까요. 아무쪼록 오늘 재밌게 즐겨주시고 좋으셨으면 주변에 좋은 입소문 부탁드리고요. 네, 그럼 최고의 매력남 유연석 배우님을 소개합니다. 네, 안녕하세요. 작곡가 김윤호 역할을 맡은 유연석입니다. 반갑습니다. 작년에 우리 양쪽에 계신 두 아름다운 여배우분들과 함께 호흡을 맞췄는데 너무나 즐거운 시간이었고, 특히나 함께 작업하면서 이분들의 노래를 들으면서 굉장히 감탄하면서 촬영을 했던 것 같아요. 혹시나 영화 보시면서 여기에 나오는 노래들을 진짜 저 배우분들이 부른 게 맞나 그런 의심 절대 안 하셨으면 좋겠습니다. 제가 보증할 테니까요. 네, 영화 재밌게 보시고요. 영화 잘 보셨으면 지금 찍고 계신 사진들, 동영상들, 연사 찍고 계신 거 절대 개인 소장하지 마시고 각자 하시고 계신 SNS로 널리 알려주시면 참 감사하겠습니다. 영화 재밌게 보시고 맛있는 저녁 드세요. 감사합니다. 다음으로 아름다운 배우 제 뮤즈 천우희 씨를 소개하도록 하겠습니다. 네, 안녕하세요. 서연희 역을 맡은 천우입니다. 만나서 반갑습니다. 이렇게 좋은 봄날에 주말에 영화관에서 시간을 보내니까 감사드립니다. 게다가 헤어와 사진 주셔서 너무 감사드리고요. 10개월 동안 저희 정말 열심히 만들었는데 배우들이 각자의 약간 장기 자랑을 하듯이 엄청난 매력을 뽐냅니다. 소진 씨와 저는 노래를 부르고 연석 씨는 피아노를 직접 치는데요. 이러한 여러 가지 노력들이 여러분들한테 꼭 마음에 드셨으면 좋겠고 마음에 드신 만큼 또 SNS에 열심히 홍보 부탁드립니다. 오늘 영화 재밌게 보시고요. 네, 조심히 돌아가세요. 감사합니다. 네, 그럼 저 인사드리고 물러가겠습니다. 촬영 경례 영화 재밌게